유압오일 저 바디하고 모터 펌프하고 사이에서 기름이 샜을 때 그 대처 방법을 알려드리겠습니다. 우선 이 앞에 박히는 볼트를 풀릅니다. 이걸 빼내시고 얘를 이제 뒤로 엎습니다. 이렇게 장작 위에다가 이렇게 받쳐놓고 6mm 렌치가 있거든요. 거기에도 보면 이걸 다 풀어줍니다. 잠깐 멈춰. 모터하고 바디하고 이제 분리를 하는 겁니다. 요 볼트를 풀어주시고요. 3개를. 잠깐 멈춰봐. 보도를 3개를 풀으시고 요 밑에 보면 또 볼트가 하나 더 있습니다. 얘를 풀어줍니다. 그리고 이제 요 밑에 볼트를 먼저 풀어주시고 이렇게 드러내면 이제 빠지거든요. 모터랑 분리됩니다. 그럼 여기 모다의 이쪽을 한번 보세요. 요 바킹이 나갔을 때 요 오링 2개가 나갔을 때 오일이 새는 겁니다. 이렇게. 그럼 요 오일을 바꿔주면 되거든요. 이제 잠깐 멈춰봐요. 자, 오일을 이렇게 바꿔서 요 흠이 있습니다. 홈이. 여기다 이렇게 끼워주시면 되거든요. 그 다음에 그대로 들으셔가지고 요 밑에 홈을 맞춰주시고 볼트를 이제 3개를 다시 이렇게 잡고 손으로 좀 상면을 조여주세요. 이렇게 3개를 또 꽉 조여줍니다. 대로 아까 역순이죠. 조여주고 맨 나중에 밑에 볼트를 채워줍니다. 찍는 거야? 마지막으로 여기에 이제 볼트를 조여주시면 이제 끝나는 거거든요. 네. 조여주시고 여기를 이제 다시 바로 세웁니다. 바로 세우시고 보통 그걸 바꿔주면 이제 오일 새는 건 멈추거든요. 그리고 이제 실험을 한번 합니다. 끼워 넣어가지고 전기를 넣으시고 한번 기계를 작동이 잘 되는가 확인하시고 작동이 잘 되고 하면은 비춰봐 주세요. 오일이 새는 게 지금 하나도 없습니다. 그러면 이제 오일 교체가 되고 오일 새는 것도 멈춥니다.